तानूर मंडल के तहसील ऑफिस में जूनियर असिस्टेंट की हस्त से खिदमात अंजाम देने वाले वकील पर बोरगांव पर कुछ शरपसंद अनासरों ने हमला करते हुए शदीद ज़दकूब कर दिया था, जिसके बाद पुलिस फौरी हरकत में आती हुए 4 शरपसंदों में 3 को गिरफ्तार कर लिया, जिनमें अहम साई प्रकाश राजू शामिल है। उनको पुलिस ने पहले ही तहवील में ले लिया। उन ख्यालात का इजहार भैंसा एडिशनल एसपी अविनाश कुमार ने अपना करने के दौरान किया। उन्होंने मजीद इंतबा दिया कि अफवाह फैलाने वालों पर सख्त कार्रवाई की जाएगी। तानूर మండలంలో బోర్గాం విలేజ్ దగ్గర ఒక ఇన్సిడెంట్ జరిగింది. దీంట్లో జూనియర్ అసిస్టెంట్ ఎంఆర్ఓ తానూర్ ఆఫీస్లో పనిచేసిన వాళ్ళు వ్యక్తికి 6 మంది బాగా కొట్టారు. పుట్టిన తర్వాత ఆయన పిటిషన్ ప్రకారంగా మేము ఆల్రెడీ ఎఫ్ఐఆర్ చేస్తున్నాం. ఇది ఆల్రెడీ మన కస్టడీలో 4 మంది ఆల్రెడీ ఉన్నారు. ఇంకా మంది సర్చ్ చేయడానికి మన వాళ్ళు సర్చ్ చేస్తున్నారు. సో ఆల్రెడీ మేము గట్టిగా చర్యలు తీసుకోవడానికి ప్రతిబద్ధ ఉన్నాము. కానీ చాలా మంది రూమర్ మాంగరింగ్ లేకపోతే ఫోటో వీడియో సర్క్యులేట్ చేస్తున్నారు. జస్ట్ నేను ఒకటే మాట క్లియర్గా చెప్తున్నా, రూమర్ మాంగరింగ్ చేసిన తర్వాత ఇది వీ విల్ టేక్ స్ట్రిక్ట్ యాక్షన్ ఆన్ దోస్ పీపుల్. దయచేసి ఎట్లా రూమర్ మాంగరింగ్ ఫోటో సర్క్యులేషన్ చేయకండి.